기네스 와퍼의 녀석 기네스 쿼트로치즈가 나왔다고 해서 또 샀다 흐그인즌 기네스 쿼트로치즈 와퍼 역시 제법 묵직했다 다음 녀석은 그냥 쿼트로치즈 와퍼 이 두 녀석을 본격적으로 분해해 비교해보겠다 먼저 두 녀석의 두께감은 제법 비슷해보였다 와퍼 크기도 커다란 것이 기본 버그들보다도 컸다 먼저 기네스 쿼트로치즈의 무게를 재보았다 기네스 쿼트로치즈는 328g으로 단품 8500원 기준 g당 25.91원 그냥 쿼트로치즈 와퍼는 317g으로 단품 6800원 기준 g당 21.45원 이 녀석 다 가성비도는 높지 않다 먼저 신상인 기네스 쿼트로치즈 와퍼부터 열어보자 이름이 우지아래 길다 역시 시커먼 너네 불에가 송송 박혀있는 모습 그리고 흘러나온 베이컨 소중히 한번 들어본다 그냥 이렇게 봐서는 기네스 와퍼랑 큰 차이가 없어 보인다 물론 기네스 와퍼에서는 볼 수 없었던 치즈가 힐끔 보인다 다음 여러분 녀석 파트로치즈 와퍼다 버거킹의 프리미엄 와퍼는 크기가 상당하기 때문에 가격이 비싸도 그람당 가격은 그렇게 높은 편이 아니다 면적이 넓은 대신 두껍게는 보이지 않는 건 한정 그렇게 두 녀석을 같이 비교해본다 버거의 크기 자체는 차이가 없다고 봐도 될 듯하다 내용물의 차이만 있을 듯한데 먼저 두 녀석의 뚜껑을 같이 열어본다 구성은 동일하다 그렇지만 양상추의 양은 차이가 있어 보인다 혹시나 해서 뒤적뒤적 해보았다 역시 차이는 양상추의 많고 적음으로 보인다 그렇지만 내용물의 차이는 아직 없다 다음은 도메이더 크진 않지만 토마토 슬라이스가 동일하게 들어있다 그리고 한 장 더 다음은 양파다 이 양파도 좀 특이한게 크기가 다른 양파가 들어있다 음, 발굴해보니 같은 양파가 맞는 것 같다 이 녀석도 커다란 양파링이다 근데 차이가 좀 나긴 나는 것 같다 기네스와퍼 라인의 자랑 베이컨이 되겠다 기네스와퍼에는 요 낀 베이컨이 4장 들어있었다 이 녀석도 4장이 들어있는지 확인해보려는데 아잇, 끊어졌다 기네스, 과트로 치즈는 치즈 때문에 베이컨이 다 붙어버렸다 그래서 따로따로 떼어내기 힘들어서 뭉텅이로다가 요 위에 있는 녀석들도 치즈가 되겠다 채로 친듯한 모양의 치즈가 파르메산 치즈인 것 같다 그 외에 모짜렐라, 아메리칸, 체다 치즈가 들어있는게 과트로 치즈와퍼인데 그게 다 들어있는지는 모르겠다 저리 가있어 임마 과트로 치즈와퍼에는 치즈가 한 장이 아닌 듯 보인다 다음은 패티인데 확실히 거대하다 이미 치즈 한 장과 한몸이 되어버렸다 다음은 과트로 치즈와퍼의 패티를 보겠다 벌써 치즈의 두께가 달라 보인다 치즈가 두 장으로 보이는데 체다 치즈가 두 장인건지 서로 다른 치즈가 녹아서 하나가 된건지 구분이 잘 안된다 어쨌든 치즈는 많이 들어있다는거 기네스, 과트로 치즈와 비교해보면 쉽게 치즈의 두께 차이를 느낄 수 있다 다시 원래 자리로 돌아갈 시간이다 치즈와 하나가 된 패티를 먼저 올려주고 역시 치즈와 하나가 된 베이컨을 올려준다 엉겨붙지 않았으면 베이컨을 한 장 한 장 넓게 펴주는건데 어쩔 수 없이 저 상태에서 최대한 넓게 펴주었다 이런 파르메산 치즈가 들어있다는게 참 신기했다 저 치즈가 자꾸 안들어가려고 발버둥을 친다 다음은 아주 거대한 양파링을 올려준다 그리고 귀여운 토마토를 올려준다 그 다음 뚜껑을 덮어주면 끝! 다음은 과트로 치즈와퍼의 차례 치즈를 잔뜩 등에 업은 패티를 올려준다 양파를 올려주고 빨리 좀 올려 임마 토마토를 올려준다 양상추와 패티를 덮어주면 끝! 그럼 이제 하나씩 먹어보는 시간을 가져보겠다 내용물의 색감이 참 곱구나 기네스 과트로 치즈 역시 소스 맛이 강하고 베이컨과의 조합이 괜찮았다 강렬한 고기와 베이컨으로 인해 파르메산 치즈의 느낌은 잘 안 느껴지는 듯하다 다음은 과트로 치즈와퍼의 한입 치즈의 맛이랄까? 치즈의 식감이 기대되는 녀석이다 그럼 크게 한입 기네스 과트로 치즈를 먹고 바로 먹으면 밍밍하게 느껴질 수밖에 없는 맛이었다 플랫하지만 치즈의 맛에 충실한 느낌이다 다시 한번 먹어보겠다 확실히 덜 느끼하고 강렬한 맛 기네스 와퍼의 맛에 치즈의 풍미를 더한 두 고기와 치즈의 채소의 환상하모니 상대적으로 밋밋해 보이는 이 녀석도 다시 한번 치즈의 고소하고 담백함이 좋은 이들을 위한 먹어 그렇지만 강렬한 소스 맛에 중독된 이들에겐 밋밋할 수도 있겠다 같이 먹어서 더 그렇게 느끼는 걸 수도 있다 그렇게 한입 한입 먹다보니 두 개는 다 못 먹을 것 같아서 기네스 과트로 치즈에 올인하기로 했다 한 개다 미안하다 너와는 함께 할 수 없을 것 같구나 다음번에는 꼭 다 먹어줄게